อกราบนอบน้อม ยังคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตังเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณร ทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟัง ทุกวัดทุกวา ด้วยความเคารพสูงสุดยิ่งครับผม สวัสดีเจเจ และก็ขอแสดงความนับถือลุงหนาน และก็ป้อน้อยหนุ่มผาจ้อตวย ครับ ผมขอกราบไหว้สาอาจ๋ารย์สุวัฒน์ เกตโจ เฮาเหมือนกั๋นนะครับ กราบไหว้สาอาจ๋ารย์สุวัฒน์ เกตโจ เฮาเหมือนกั๋นเน่อ ผมขอกราบไหว้สาตุ๊ปี้หนุ่มวัดฝายหินเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาตุ๊ตะวันเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาอาจ๋ารย์สมัครเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาเณรวัดฝายหินเฮาเหมือนกั๋นนะครับ เณรนัดเหมือนกั๋นเน่อ ฮุกเณรวัดฝายหินเน่อ ผมขอกราบไหว้สาตวยครับ ผมขอกราบไหว้สาฮุกต๋นทุกองค์ตี้ฟังคลื่น 104 นี่ก็ดี ฟังคลื่น 104 ในเวียงนี่ก็ดี กราบสวัสดีกำนันหนุ่ยเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีปี้พิสมัยบ้านดอนตันแม่ริมเฮาเหมือนกั๋นเนาะ ผมขอกราบไหว้สาเณรลักษณ์เฮาเหมือนกั๋นนะครับ สวัสดี ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อเฮาเหมือนกั๋นนะครับ เจริญปอน ผมขอกราบสวัสดีป้อหลวงหนานอาคมเตสนาบ้านต้งท้อเฮาเหมือนกั๋นนะครับ สวัสดี ผมขอกราบสวัสดีฮุกต๋นฮุกองค์เลยเนาะ ตี้ฟังคลื่นของได้หล่อไปก็ดีครับ ผมขอสวัสดีฮุกต๋นฮุกองค์เลยครับ แม่แดงเอ่ยเปิ้นมาฝากขอบคุณตี้มางานศพอุ๊ยมาก็ดี ศพอุ๊ยมาเมื่อวันนั้นก็ดี เปิ้นฝากมาขอบคุณหลายๆ เน่อ ตี้มา ทั้งตังใดก็ดี ตังเจียงฮายก็ดี ตังใดก็ดี เปิ้นฝากมาขอบคุณตี้มาศพอุ๊ยมาเมื่อวันนั้นนะครับ อุ๊ยมา อะหยังก็ จื้ออะหยังก็ ผมลืม อุ๊ยมาอะหยังก็เณร เอ้า ตั๋วเก่าฮู้จัก แล้วมาถามเปิ้น อุ๊ยมาญาติประเทศนะครับ แม่ลูกเปิ้นฝากมาขอบคุณเนาะครับ เอาเป้าเปิ้นมีแหมละ ป้อหลวงดูลขาวน้อยเปิ้นเสียชีวิตลง เปิ้นได้เสียวันเสาร์นี่นะเนาะ วันศุกร์นี่เป๋นคืนสุดท้าย ป้อหลวงดูลขาวน้อยเนี่ยนะครับ เปิ้นเสียชีวิตลง เสาร์นี่จะวันเสียเปิ้นละ เป๋นวันศุกร์นี่จะเป๋นคืนสุดท้ายแล้วเนาะ หมู่สาม ป้อหลวง แม่หลวงแดงเปิ้นฝากมาขอบคุณเนาะ บ่ได้ฝากมาในงานเนาะ ในงานของป้อหลวงดูลขาวน้อยเนี่ยเนาะ แม่หลวงแดงขาวน้อยเนี่ยเนาะ เปิ้นฝากมาบอกกับแม่หลวงแดงขาวน้อย กับลูก ลูกเปิ้นก็ดี ลูกเปิ้นฝากมาโตยครับ มา ป้อหลวงดูลขาวน้อยนี่เปิ้นจะเอาไปเสียวันเสาร์ วันศุกร์นี่จะเป๋นคืนสุดท้ายแล้วครับ ถ้าใผฟังนี่ก็ดี วันศุกร์นี้จะเป๋นคืนสุดท้ายละครับ ขอบคุณครับ ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ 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 มาปะกั๋นในรายก๋านสารธรรมยามบ่ายยามแลง ในช่วงของธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา วันนี้ก็รายก๋านประจ๋ำกู้วันอังคาร ก็จะมีต๋นตั๋วเก้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน มาเป๋นผู้ดำเนินรายก๋าน ในช่วงบ่ายช่วงแลงนี้ ตั้งแต่เวลา 3 โมงแลงไปจ๋นเถิง 5 โมง อันนี้ก็จะเป๋น โดยเฉพาะวันอังคารก็เป๋นรายก๋านอาตมาภาพ หลายท่านโทรมาถามว่ารายก๋านก๋างคืนบ่จัดละกา รายก๋านก๋างคืนนั้นก็ท่านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ อุทยานสุนทรมุนี เปิ้นจะมาจัดตั้งทุกวันอังคารเนาะ ท่านมหาสมชาติ ชาตะปัญโญ เปิ้นจะจัด 2 ทุ่มเถิง 4 ทุ่ม กู้วันอังคาร อันนี้ก็รายก๋านภาคก๋างคืน อาตมาก็ยกเวลา ถวายเวลากับท่านอาจ๋ารย์มหาสมชาติเนาะ อาตมาก็เหลือช่วงเดียว ก็คือช่วงของ 3 โมงเถิง 5 โมงแลง รายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชนนี้ ออกอากาศพร้อมกั๋นหลายสถานี เช่นว่าสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม วัดพระธาตุม่อนปิน แล้วก็ตุ๊ปี้โจ้ สถานีวิทยุธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต แล้วก็ท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ 106.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของป้ออุดม แม่เทียมวัน พุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุบ้านแป้นเรดิโอ สถานีวิทยุวัดปุญญวาสวิหาร 106.50 เมกะเฮิรตซ์ ลำปาง อันนี้ก็ภาคก๋างวันนี่ก็จะประมาณเมื่อเอี้ย แต่ก็หลายสถานีอยู่ตี้เปิ้นฟังเนาะ อาตมาภาพขออนุโมทนากับศรัทธาญาติโยมตวยเนาะ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 20 มิถุนายน พุทธศักราช 2566 เดือน 10 เหนือ เดือน 8 ใต้ เดือน 10 แรก เดือน 8 แรก ออกมานี่ 3 ค่ำ เพราะว่าเป๋นวันอังคาร วันนี้ความจริงเป๋นวันไชยฤกษ์ 3 ค่ำ ล้างมือถ้าคอยกิ๋น หรือว่าล้างมือถ้าดากิ๋น วันฤกษ์มันเหมาะ แต่ว่ามันไปเป๋นวันเสีย มันไปเป๋นวันเสีย ฮี่ 60 อังคารัง เสียอังคารวันเดียว ฉะนั้นไชยฤกษ์ก็ใช้ก๋านไม่ได้ มุ่ยสะลุ่ยกุ้ย ศรัทธาญาติโยม มุ่ยสะลุ่ยกุ้ย ใจ๊ก๋านบ่ได้ วันนี้เป๋นวันเสียเน่อ เป๋นวันเสียประจ๋ำเดือนเนาะ เดือน 10 เสียอังคารวันเดียว ถ้าเป๋นปกติ ถ้าเป๋นเดือน 10 เตื้อเดียว บ่ใจ้อธิกมาส บ่เมินเฮาก็จะเข้าพรรษา แต่ว่าปี๋นี้มันเป๋นอธิกมาสเดือน 10 สองเตื้อ หรือว่าเดือน 8 สองหน ฉะนั้นเข้าพรรษาเฮาก็เลื่อนไปแถม 1 เดือน ก็จะไปเป๋นวันตี้ 1 สิงหาคม วันตี้ 1 สิงหาคม โอ้ มันซ้ำมาตัดวันก๋านเนาะ วันตี้ 1 สิงหาคมนี่นะ อาตมาแจ้งไว้ล่วงหน้าเลยเนาะ ว่าอาตมาไม่ได้มา วันเข้าพรรษา วันอาสาฬหบูชานั่นนะ อาตมาแจ้งไว้ล่วงหน้าเลยว่า วันอาสาฬหบูชาปี๋นี้วันตี้ 1 สิงหาคม มันตรงกับวันอังคาร อาตมาไม่ได้มา เพราะว่ากิจกรรมตี้วัดมี อาตมาจะต้องได้นำศรัทธาฟังเตสน์ฟังธรรมกั๋น แล้วก็จะต้องได้นำศรัทธาลวดสวดธรรมวัตรเย็น ในวันตี้ 1 สิงหานี้ อาตมาแจ้งไว้ล่วงหน้าเลยเนาะว่าอาตมาบ่ได้มา อ้าว โอ้ ยังแจ้งก๋ายก็แจ้งอะกะ ศรัทธาญาติโยมจะบ่ได้ถามหาเฮาว่าไปไหน ก่อนตี้อาตมาภาพจะได้เสนอสาระต่างๆ นั้น อาตมาภาพก็ขอประชาสัมพันธ์กับศรัทธาญาติโยม อันนี้ส่วนรวมก่อนเนาะ ส่วนรวมก็คือว่า ในวันตี้ 15 กรกฎาคม 2566 ซึ่งตรงกับวันเสาร์ ตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา แล้วก็ในเครือข่าย จะได้ปากั๋นไปหล่อเตียน ตี้โฮงเฮียนต้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมหล่อเตียนกั๋นเน่อ หล่อเตียน ปอเปิ้นจะไปถวายหลายวัดหลายวา อันนี้ก็ศรัทธาญาติ เปิ้นจะเริ่ม 8 โมงเกิ่งเป๋นต้นไป 8 โมงเกิ่งเถิง 5 โมง เปิ้นจะหล่อเตียน แล้วเปิ้นจะมีก๋านถวายเตียนตวย เปิ้นจะมีก๋านหล่อเตียนตวย อันนี้ก็น้อมเจิญเจริญปอนคณะศรัทธาญาติโยม บ้านไก๋บ้านใก้ วันตกวันออก ขอกใต้หัวเหนือ บ้านใก้เฮือนเคียง หัวระเบียงติดต่อ ปากั๋นไปหล่อเตียน ปี๋นี้หล่อไก๋หน้อยเน่อ ลำปาง หล่อไก๋หน้อย อำเภอเมืองปาน จังหวัดลำปาง วัดต้งโป่ง แล้วก็เปิ้นจะเอาไปถวาย เอาไปตาน ในวันตี้ 13 สิงหาคม เข้าพรรษาแล้ว 2 อาทิตย์ปอดีเนาะ เข้าพรรษาได้ 2 อาทิตย์ เปิ้นก็จะเอาไปถวายตี้วัดพระบาทอุดมน้ำบ่อซาววา วัดของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ เปิ้นจะไปถวายเตียน เปิ้นจะถวายแต๊ๆ ก็บ่าย 2 โมงเน่อ ใผจะไปเจ๊า จะไปขวายก็ได้ ใผจะไปเจ๊าจะไปขวายก็ได้ เพราะว่าเปิ้นจะถวาย 2 โมง ใผตี้ไก๋ก็ไปเจ๊าๆ หื้อหน้อย ใผตี้ปอใก้ก็ไปขวายหน้อย ต๋ามเจตนาของศรัทธาญาติโยมตี้จะไปฮ่วมสองงานนี้เนาะ สองงานนี้ ก็ขอประชาสัมพันธ์กับคณะศรัทธาญาติโยม อัน สุมาเน่อญาติโยมเน่อ ก๋านเมื่อเฮาบ่อู้ มันก็บ่คันคอ ก็เฮาอู้ก็มาละ ยิบ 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 มันเป๋นอะหยังกับเฮาก็บ่ฮู้นะ ก๋านเมื่อเฮาบ่อู้นะ เฮาก็ดีอยู่ ก๋านเฮาอู้ไปอู้มาเอาละ เริ่มคันคอ หยังเปิ้นบ่าเหยืองข้าวพอกนะ ศรัทธาญาติโยมว่า หยังเปิ้นเอาบ่าเหยืองข้าวพอกอะ ยิบ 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 ก็เดี๋ยวจะไอละ ไอนะ จ๋ามนะ มันตึง ศรัทธาญาติโยมจะไปรำคาญเต๊อะเน่อ มันตึงมีนี่หมดอะ ฉะนั้นก็เจิญจวนคณะศรัทธาญาติโยม ใผจะไป หรือว่าจะฝากทำบุญ ก็ฝากตี้อาตมามาก็ได้ ถ้าจะไปทำบุญ บ่ได้ไปก็ฝากอาตมามาก็ได้ ตี้จะไปทำบุญ แต่ก็เขียนซองเน่อ เขียนจื้อจ่าหน้าซองเหีย เขียนจื้อจ่าหน้าซองเหีย บ่เต้าเอาสตางค์พ่ายหื้ออาตมา สตางค์บ่ใส่ซองนี่ นี่จะไป บ่เต้าเอามาหื้ออาตมา มันยุ่ง มันยุ่ง ฉะนั้นญาติโยมควรเขียนซองหื้อเรียบร้อย ตี้จะฝากอาตมา ก็เขียนจ่าหน้าซอง ว่าทำบุญหล่อเตียน หรือว่าทำบุญถวายเตียน ถ้าทำบุญหล่อเตียนก็เขียนไว้ ไปวัดต้งโป่ง ถ้าว่าจะถวายเตียนก็เขียนไว้ว่าถวายเตียนวัดน้ำบ่อซาวา เขียนหื้อเรียบร้อย อาตมาบ่ฮับสตางค์พ่ายนี่นะ มันยุ่ง มันยุ่ง สตางค์บ่ใส่ซองนี่อาตมาขอก่อน ขอหื้อเขียนไปเรียบร้อยเนาะ แล้วก็อาตมาภาพ ความจริงอาตมาภาพเรื่องนี้นะ อาตมาภาพก็บ่ใค่จะประกาศสักเต้าใด เพราะว่าอาตมาภาพเกรงใจ๋ศรัทธาญาติโยม แต่ว่าถ้าอาตมาภาพบ่ประกาศหื้อญาติโยมได้ทราบ ญาติโยมก็จะตำหนิติเตียนอาตมาภาพแถมเมาะ ว่ามีหยังยังบ่บอกหื้อกั๋น อี้แหมเมาะ อาตมาภาพก็เอาอันนี้เป๋นเรื่องนี้ก็คือต๋ามใจ๋ญาติโยมเน่อ อาตมาว่าบอกบุญกับศรัทธาญาติโยมว่าเตื้อญาติโยมอยากจะฮ่วมบุญกับอาตมาภาพ อาตมาภาพก็จะแบ่งบุญหื้อกับศรัทธาญาติโยม ปั๋นว่าศรัทธาญาติโยมอยากจะฮ่วม อันนี้ก็ตางวัดอาตมาภาพ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน อันนี้เปิ้นก็จะมีก๋านสร้างศาลา เปื้อประดิษฐานพระพุทธชินราช เพราะกู้เตื้อนี้ พระพุทธชินราชจะอยู่ประดิษฐานในพระวิหาร แต่ว่าบ่าเดี่ยวนี้ ตางต้านเจ้าอาวาส แล้วก็ตลอดจ๋นเถิงศรัทธาญาติโยมตังหลาย เปิ้นก็หันพ้องต้องกั๋นว่า ควรจะนิมนต์ ควรจะอาราธนาพระพุทธชินราชนั้นประดิษฐานอยู่ตังนอกวัด ตังในวัดนะ แต่ประดิษฐานอยู่ตังข้างๆ ประตู๋ ข้างๆ ประตู๋วัด ทีนี้เปิ้นก็มีศรัทธาญาติโยมก็ว่าอยากจะแป๋งศาลา เปื้อว่าเฮาจะได้นำเอาพระพุทธชินราช สารูปพระพุทธชินราช ไว้ในศาลา เปื้อหื้อเป๋นตี้ไหว้สักการะปู๋จาแก่ศรัทธาญาติโยมตังหลาย วันนั้นศรัทธาญาติโยมก็ได้อู้กั๋น แล้วก็ได้ปรึกษาหารือกั๋นว่าจะลงเสา จะฝังเสา บ่ได้วางศิลาฤกษ์นะ ก็คือว่าจะลงเสาเอกในวันตี้ 30 ในวันตี้ 30 มิถุนายนตี้จะเถิงนี้ ซึ่งว่าประมาณเวลาประมาณ 8 โมงป๋าย เพราะว่าปอดีว่ามันประจวบเหมาะกับงานบวช งานบวชของละอ่อน งานบวชนั้นเปิ้นจะมาบวชประมาณ 7 วัน ปอดีไหนๆ ก็มีงานแล้วก็จะนิมนต์พระคุณเจ้าตังหลาย เปิ้นได้สวดชยันโต แล้วก็เฮาจะได้ลงเสา ลงเสาจ๋ำนวนแปดต้น อันนี้ก็มีศรัทธาญาติโยมก็ฮ่วมกั๋นมา คนละต้น คนละต้น เป๋นต้นละ 2,000 บาท ในจ๋ำนวนนั้นก็อาตมาภาพก็เอานึ่งต้น แต่ว่าอาตมาภาพก็ใค่บอกบุญศรัทธาญาติโยม เตื้อว่าเฮาบ่บอกบุญศรัทธาญาติโยมก็จะว่าหื้ออาตมาเหมาะ ว่า เอ๊ะ จะใดมีหยังยังบ่บอกคือกั๋น ใค่ฮ่วม อันนี้ถ้าหากว่าใผจะฮ่วมบุญกับอาตมา จะฮ่วมเต้าใดก็ได้เน่อ ต๋ามใจ๋ศรัทธาญาติโยม จะฮ่วมเสาก็ว่า จะฮ่วมเมทัลชีทมุงหลังคา หรือว่าจะฮ่วมเหล็ก อันนี้ก็ต๋ามเจตนาของญาติโยม ถ้าฮ่วมเสาก็ฮ่วมกับอาตมา ต้านเจ้าอาวาสเปิ้นก็ถามว่า เออ จะฮอมตั๋วเปิ้นก่อ เอาเสาก่อ ก็เอาอยู่ ฮับปากเปิ้น แต่ปัจจัยเฮายังบ่มีเตื้อ ก็เอาก่ะ แต่ก็ว่ามาแบ่งบุญ ขอแบ่งบุญศรัทธาญาติโยม เตื้อว่าศรัทธาญาติโยมอยากจะฮ่วมกับอาตมา ในเสาต้นนี้ ซึ่งเป๋นเสามงคล เสาศาลาของพระพุทธชินราช ญาติโยมจะฮอมก็ ถ้าว่าญาติโยมอยากมีจิตใจ๋ศรัทธาญาติโยมจะหื้อจะฮอมก็ 0892140135 0892140135 หรือว่า 0837611775 0837611775 อันนี้ขอเป๋นหลังไมค์เน่อ ถ้าว่าสายหน้าไมค์อาตมาบ่ฮับ บ่ฮับตางหน้าไมค์ เหตุว่าอาตมาบ่ฮับหน้าไมค์มันกิ๋นเวลาเปิ้น ตี้ญาติโยมจะโทรมา แล้วก็อาตมาบ่มีคนจด เออ ถ้าจะฮับก็ติดต่ออาตมาตี้หลังไมค์ก็แล้วกั๋น ถ้าว่าญาติโยมจะฮับ เอ จะฮับเป๋นเจ้าภาพเหล็กเส้นกา จะฮับเป๋นเจ้าภาพหลังคาเมทัลชีท หรือว่าจะฮับเสาฮ่วมกับอาตมา อันนี้ก็แจ้งกับอาตมาได้เน่อ อาตมาก็แจ้งไว้อี้เนาะ วันนี้เปิ้นก็ขออาตมาภาพว่า เอ ต้านอาจ๋ารย์ ต้านอาจ๋ารย์เตสน์ธรรม เยียะหยังเตสน์ข้ามโยงข้ามอย่าง เตสน์ธรรมยังบ่เตสน์ไปเรียงลำดับ ก็เฮาเอาตี้ญาติโยมบ่ค่อยจะได้ยิน ญาติโยมบ่ค่อยจะได้ยิน อย่างเช่นว่า ธรรมตานขันธ์ วรรณประเวท จุลปน มหาปน หมู่นี้นะ เฮาก็ทยอยเอามาเตสน์อย่างอี้เนาะ ศรัทธาญาติโยมก็ ก่อนอื่นๆ เนี่ย ส่วนมากจะเป๋นตุ๊จก กุมารบาล มัทที มหาราช เนี่ย เมื่อใดก็จะเป๋นส่วนมากนี่นะ ญาติโยมจะขอธรรมมหาชาติ จะขอตุ๊จก กุมารบาล มัทที มหาราช ธรรมก่อนอื่นบ่ค่อยจะได้ยินเตสน์ อาตมาภาพก็พยายามเอามาเตสน์มาเล่า อันนี้แจ้งกับศรัทธาญาติโยม วันนี้อาตมาคงจะบ่ได้เตสน์เตื้อธรรมมหาชาติเนาะ วันนี้อาตมาภาพจะปัดฝุ่นเหียกำก่อน วันนี้อาตมาภาพจะเอาธรรมมาเล่าหื้อศรัทธาญาติโยม เป๋นธรรมเตสนาแบบปื๊นเมืองเรื่องหลานตี๋ลุง วันนี้อาตมาภาพก็เอาปิ๊กมารีไซเคิล เอาปิ๊กมารีมิกซ์ เอาปิ๊กมารีมิกซ์ทำไม เรียกว่าเอามาปัดฝุ่น เปิด แผ่นแหมใหม่ วันนี้อาตมาภาพก็จะได้เอาธรรมเรื่องหลานตี๋ลุง มาเตสน์มาเล่าหื้อศรัทธาญาติโยมได้ฟัง ศรัทธาญาติโยมตี้จะฮับเป๋นเจ้าภาพ อันนี้ก็ศรัทธาญาติโยมก็ส่วนมากก็จะเน้นก๋างคืน ปอดีรายก๋านก๋างคืนเฮาบ่มี รายก๋านก๋างคืนเฮาบ่มี ฉะนั้นอาตมาภาพก็จะเตสน์เมื่อวานเนี่ยกั๋นเนาะ พยายามจะเอาธรรมมาเตสน์เมื่อวี่เมื่อวานเนี่ยเนาะ ศรัทธาญาติโยมบางคนก็ อี่แม่บ่ได้น้ำมนต์ เนี่ยใดก็ถ้าเอากับหลวงป้อดีกว่าเนาะ ถ้าเอากับหลวงป้อสุจิตตานุรักษ์ดีกว่า ภาคก๋างคืนวันศุกร์ ถ้าเอาน้ำมนต์กับหลวงป้อดีกว่าเนาะ อาตมาภาพบ่มีรายก๋านเมื่อคืนเนาะโยมเนาะ เข้าใจ๋กั๋นต๋ามนี้เนาะ เอาละ อาตมาภาพจะได้เตสน์แล้วก็เล่าธรรมเรื่องหลานตี๋ลุง มันเป๋นจาใดหา ธรรมเรื่องหลานตี๋ลุง ญาติโยมถ้าอดถ้าดาฟังก่อนเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนาสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่อาราม จิเตียนต๋ามธูปไต เปื้อน้อมไหว้ฟังธรรม จุ่งดาจ๋ำสันที เอาเป๋นตี้สอนใจ๋ เฮาจักไขกล่าวจี ต๋ามกระทำอันก่อนกี้เดิมมา แต่บัดนี้แด่เต๊อะ ในกาละวันนี้เล่า หมายมีมูลศรัทธาจุผู้จุคน พร้อมไปด้วยลูกเต้าเหล่าหลาน ก็ได้ปากั๋นสะหร่งขงขวายตกแต่งพร้อมนำมายัง จตุปัจจัยไตยตานมวลฝูงนี้ เปื้อจะมาปู๋จาพระสัทธรรมเตสนา นิมนต์อาตมาภาพมาเป๋นองค์เตสน์เตสนาธรรมในกาละบัดนี้ เปื้อจักงา ล้างพ่องจักตานไว้กับต๋นตั๋ว ตานไว้กับภายภาคหน้า ตานไปหาฝูงญาติกาตังหลายตี้เขาเจ้า ได้ล่วงลับดับขันธ์ไป บางพ่องจักตานไปหาเตวบุตรเตวดา ป้อเกิด แม่เกิด ปู่แถนย่าแถน เจ้ากรรมนายเวร สัมภเวสีผีเปรตตี้บ่มีญาติปี้น้องจักกิ๋นจักตาน หื้อเขานั้นก็ขอผะระนาบุญส่วนกุศลมวลฝูงนี้ จงไปรอดไปเถิงยังเขาเจ้า หื้อได้ฮับของกิ๋นของตาน ได้กิ๋นได้บริโภคแล้ว ก็ขอเอาจิตวิญญาณ เอาต๋นเอาตั๋ว ขึ้นสู่สวงสวรรค์จั๊นฟ้า บุญสมปานแก่กล้า ได้เถิงอมตะมหาเนรปานแด่เต๊อะ เอาละเนาะ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน อาตมาภาพก็จะได้น้อมนำพระสัทธรรมเตสนาเรื่องหลานตี๋ลุง โอ้ มันไปเยียะใด มันไปตี๋หัวลุงมัน ก็บ่ฮู้นะ ญาติโยมฟังก่อนกะ ฟังวิพากษ์วิจารณ์เต๊อะ มันเป๋นหยังต้านอาจ๋ารย์ ก็ฟังก่อนแน่ ฟังก่อนแน่ เออ เอวัมเม สุตัง เอกัง สมยัง ภะคะวา สาวัตถิยัง วิหาราติ เจตวเน อนาถปิณฑิกัสสะ อารามเม เอกัง สมยันติ อันนี้พระอานนท์เปิ้นก็ได้เตสน์เตสนา ได้เล่าหื้อพระมหากัสสปะแล้วก็ภิกขุตังหลายฟัง ว่า โอ้ ต้านตังหลายเหย ธรรมอันนี้ผมได้ฟังจากมุขทวาร ได้ฟังจากข้าอูบแก้ว ได้ฟังจากปากของพระพุทธเจ้า เปิ้นเตสน์หื้อผมฟัง เปิ้นเตสน์มาแล้ว แล้วเปิ้นก็มาเล่าหื้อผมฟังแหมกำนึ่งนะ พระอานนท์เปิ้นว่า ในสมัยตี้พระพุทธเจ้าของเฮานั้นเปิ้นประทับอยู่ตี้พระวิหารเชตวัน อันเป๋นวัดของนายอนาถปิณฑิกะมหาเศรษฐี เปิ้นสร้างไว้ อันใก้ๆ เมืองสาวัตถีนั้น เปิ้นก็ปรารภเถิงตุ๊เจ้าสองต๋น เปิ้นว่าปรารภเถิงพระภิกษุสองรูป แต่เฮาฟังกั๋นง่ายๆ ว่าตุ๊เจ้าสองต๋น มีลุงกับหลาน ตุ๊เจ้านี่นะ ตุ๊เจ้าลุงกับตุ๊เจ้าหลาน อี้เต๊อะเนาะ ตุ๊เจ้าลุงนี่ เปิ้นบวชมาเมินละ แล้วเปิ้นก็ได้สำเร็จเป๋นพระอรหันต์ ส่วนอันว่าตุ๊เจ้าหลานนี่บวชใหม่ ยังบ่ได้สำเร็จอะหยังเตื้อ แต่ก็ตึงวันนั้นก็ตุ๊เจ้าหลานนี่ก็จะปฏิบัติปัดปู ปฏิบัติต่อตุ๊ลุง บ่ว่าน้ำฉันน้ำใจ๊ แล้วก็ตลอดจ๋นเถิงพัดวี เรื่องข้าวน้ำโภชนะอาหาร เอาถวายแด่ตุ๊ลุง หลวงลุง อี้เต๊อะเนาะ ก็บ่มีปัญหาอะหยังนะ เปิ้นก็อยู่กั๋นมา แต่มีอยู่ครั้งนึ่ง มีอยู่วันนึ่งเนี่ย มีญาติโยมเปิ้นถวายผ้าอย่างดี แก่ตุ๊เจ้าผู้เป๋นหลาน เปิ้นถวายผ้าเนื้อดี อาจจะเป๋นผ้าอะหยังมิชลินกา เป๋นผ้าอย่างใดบ่ฮู้ เปิ้นว่าผ้านี้มีราคาก้าแปงมาก เป๋นผ้าเหลืองนะ ผ้าเหลือง มีราคาก้าแปง อ๋อ มันจะแปงอย่างใด มันใจ้เป๋นมิชลินน่ะเนาะ ถ้าผ้ามิชลินนี่จะแปงหน้อยลอ ผ้าสีราดกา ผ้าสีหยังกา ปอดีว่าตุ๊เจ้าหลานเนี่ย ก็มากึ๊ดในใจ๋ว่า โอ้ ผ้านี่มันราคาแปง เออ เฮานุ่งก็บ่เปิง เอาไปถวายตุ๊ลุงเฮาดีกว่า ว่าอั้น ตุ๊เจ้านี่ก็เลยนำเอาผ้าไปถวายแก่ตุ๊ลุงของตั๋วเก่า ว่าไหว้สาครับตุ๊ลุง บ่าเดี่ยวนี้นะ มีโยมถวายผ้าแก่ผม เป๋นผ้าชุดนึ่ง เอ้ยเนาะ ผ้าชุดกาว่าผ้าผืนเดียวก็บ่ฮู้นะ อาตมาก็บ่อาจจะฮู้ได้ เปิ้นว่าเปิ้นเอาผ้าก้าราคามันแปงแปง บ่าเดี่ยวนี้เปิ้นเอามาถวายหื้อผม ผมก็จะนำผ้ามาถวายตุ๊ลุง ขอตุ๊ลุงฮับผ้าของผมกำเต๊อะครับ แล้วผมขอปอนตวย ตุ๊ลุงก็ เปิ้นก็บอกว่า เออ ตุ๊ ผ้าผืนนี้นะ ผ้าชุดนี้นะ หื้อเอาไปถวายตุ๊เจ้าองค์อื่น บ่ถ้าถวายตุ๊ลุง ตุ๊ลุงบ่ฮับ เอาไปถวายพระองค์อื่นไป ตุ๊เจ้าองค์อื่นไป ทำหื้อตุ๊เจ้าผู้เป๋นหลานเนี่ยน้อยใจ๋ น้อยใจ๋ว่าตุ๊ลุงบ่ฮับผ้าของตั๋วเก่า แต่ก็บ่ออก บ่แสดงออกนะ กึ๊ดอึกนึก ว่าตุ๊ลุงเยียะหยังบ่ฮับผ้าของเฮา แต่ก็ทำหน้าตี้พัดหื้อตุ๊ลุง หน้านี้หน้าฮ้อนเนาะ ทำหน้าตี้หวีหื้อตุ๊ลุง มือก็หวีวบวบวบ ใจ๋นี่มันตึงฮ้อนเหลือฟืนเหลือไฟ ก็โขดหื้อตุ๊ลุง ว่าตุ๊ลุงเนี่ยบ่ฮับผ้า เฮาอุตส่าห์เอาผ้าราคาแปงมาถวายซ้ำบ่ฮับ น้อยใจ๋นะ ตุ๊เจ้าตั๋วนี้น้อยใจ๋ น้อยใจ๋ครับ บ่เป๋นหยัง บ่ฮับก็บ่เป๋นหยัง ก็เดี๋ยวเสร็จจากหวีแล้ว เฮาจะไปเซาะหาดอกข้าวตอกดอกไม้ ใส่ขัน เฮาจะสิกละ เอ้า เป๋นอี้ไปได้กั๋นแหนะ ตุ๊เจ้าอย่างน้อยใจ๋ วันเนี้ยเฮาจะสิก วันเนี้ย วันนี้มันเป๋นวันเสียนะต้าน เสียก็จ้างมัน เสียแล้วเสียไป หาใหม่ดีกว่า เฮาจะสิกวันเนี้ย จะสิกติ๊กๆ อะ โขดตุ๊ลุงบ่ฮับผ้า เอามาเพ่กา เอามาหื้อผมก็ได้ลอ ถวายผมก็ได้ลอ ผมจะเอาไว้นุ่ง ตุ๊เจ้า มือก็หวีหื้อตุ๊ลุง ใจ๋ก็กึ๊ดละ ก็เดี๋ยวจะไปขอ เอาขันข้าวตอกดอกไม้มาขอสิกกับตุ๊ลุง พอสิกแล้ว เฮาก็เป๋นหนานนะกั๋นเนาะ ดู ฟังกำกึ๊ดมันลอ สิกแล้วเฮาก็จะเป๋นหนาน บ่เป๋นหยัง ตุ๊ลุงบ่เอาผ้านี่ก็บ่เป๋นหยัง เมื่อไอ้หนานสิกแล้ว ไอ้หนานจะเอาผ้าชุดเนี่ยไปขาย ขายได้เงินได้ทองแล้ว ก็จะเอาไปซื้อเป็ด เอาไปซื้อเป็ดมาเลี้ยง เอาไข่มัน เอาลูกมันพ่อง เอาไข่มันพ่อง ก็จะขายอย่างเงี้ย เมินมาตั๋วใดแก่ก็ขายแม่มันเหีย ซื้อมาใหม่ เมื่อได้ขายไข่เป็ด ขายเป็ดได้ละกงละกาแล้ว ไอ้หนานก็จะเอาสตางค์ส่วนเนี้ย เงินส่วนเนี้ย ไปก๊าไปขาย จะซื้อเพชรซื้อพลอยมาก๊ามาขาย ผ่อลอ ผ่อกำกึ๊ดมันลอ ไอ้หนานก็จะนำเอาเงินเนี่ยไปซื้อเพชรซื้อพลอย ก๊าเอาก๋ำไร เมื่อขายเพชรขายพลอยได้เงินมากแล้ว ทีนี้ไอ้หนานก็จะแป๋งบ้าน ไอ้หนานก็จะซื้อล้อกั๋นงัวกุ้ง ลอ ตะ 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 เนาะ ล้อใหม่ๆ จะแป๋งบ้านแป๋งจอง จะแต่งเนื้อย่างตั๋ว จะซื้อล้อกั๋นงัวกุ้ง เอางัวตั๋วงามๆ ล้อกั๋นใหม่ๆ ตี้เสียงมันดังโคลงโคลงโคลง อันน่ะ แต่ก่อนนะ ล้อใหม่ๆ นี่เสียงมันดังม่วนนะ ถ้าล้อเก่านี่เสียงมันก๊กกั๊กก๊กกั๊ก ล้อเกวียนนี่นะ ล้อตี้เปิ้นเทียมงัวเนี่ย สมัยก่อนล้อใผใหม่ ต้า เปิ้นอวดเสียงเปิ้นลอ ลง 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 ม่วนนะ อันนี้ความคิดของตุ๊เจ้านะ ความคิดของตุ๊เจ้า เลยเถิดไป ไอ้หนานจะซื้อล้อกั๋นงัวกุ้ง แต่งเนื้อแต่งตั๋ว ทีนี้ก็ ไอ้หนานก็จะไปเซาะคนตี้ถูกใจ๋ เซาะแม่ญิงตี้ถูกใจ๋ แล้วก็จะแต่งงาน ดู ความคิดตุ๊เจ้านะ ความคิดโขด เนี่ย เปิ้นว่า เอาอารมณ์ชั่ววูบ คิดไปเถิงเลยเถิดปู๊น ไอ้หนานก็จะแต่งงมแต่งงาน จะหมั้นสาวน้ำหนักตะอั้นตะอั้น มันคิดไปละโล ใจ๋ของตุ๊เจ้าคิดไปคนเดียวนะ เสร็จแล้วก็ เมื่อไอ้หนานแต่งงานแล้ว ไอ้หนานก็จะได้ลูก ดู ผ่อลอ โอ้ ความคิดนี่ไปอยู่ไก๋เนาะตุ๊เนาะ ไอ้หนานแต่งงานแล้วเมินมาก็จะได้ลูก แล้วก็วันนึ่งไอ้หนานก็จะสละวัน จะสละงานเหียวันนึ่ง บ่ไปเยียะก๋าน บ่ไปหยังอะ จะปาเมียกับลูกนั่งล้อเอี่ยว ผ่อลอ ศรัทธาญาติโยมเหย ความกึ๊ดของตุ๊เจ้านี่กึ๊ดหยังกึ๊ดแต๊กึ๊ดว่า เออเนาะ วันนั้นไอ้หนานจะสละงานเหียวัน ปาลูกปาเมียนั่งล้อชมวิว โดยไอ้หนานจะเป๋นคนขับ ไอ้หนานจะเป๋นคนขับ แล้วก็เอาลูกเอาเมียนั่งในเฮือนล้อ โด โค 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 แต่ โอ้ ความกึ๊ดไปไก๋เนาะตุ๊เนาะ พอไปได้สักกำ ไอ้หนานก็จะเหลียวผ่อหน้าลูก แก้มใสอ่องต่อง ไปดีใค่หอมสักกำ ศรัทธาญาติโยมว่า ป๊อ โอ้ ไปขนาดนั้นเนาะตุ๊เนาะ กะเดียวก็ไอ้หนานก็จะขับล้อไปเนาะ เฮ้ย เฮ้ย ฟาดงัวไป งัวหลึกก็จะฟาดไปเนาะ แล้วก็เหลียวผ่อหน้าลูก หันแก้มใสอ่องต่อง ไปดีใค่หอมใค่จูบแก้มสักกำก๋วยลูกเฮา น่าฮักน่าจังก๋วย ทีนี้ไอ้หนานก็จะขอหอมลูก โด ผ่อความกึ๊ดมันไปไก๋ขนาดนั้นน่ะ ไอ้หนานก็จะว่า สู ข้าขอหอมแก้มลูก ขอจูบแก้มลูกกำเต๊อะ แก้มใสอ่องต่อง ข้าขอหอมขอจูบกำเต๊อะ อันนี้ระหว่างใจ๋สองใจ๋เน่อ ใจ๋สองใจ๋ตุ๊เจ้านี่นะ มันเถียงกั๋นแล้วลอ ทีนี้ฝ่ายเมียก็จะว่า เอ้า สูขับล้ออยู่ สูบ่มีสมาธิ มันจะเป๋นอันตราย รอหื้อเถิงจุดหมายปลายตางก่อน ก้อยหอมลูก อุ๋ย ก็ข้าขอหอมลูกกำเดียวบ่ดายหรู อันน่ะ อันนี้ใจ๋สองใจ๋ตุ๊เจ้าเนี่ยเถียงกั๋น เมียก็บอกบ่ได้ สูต้องเถิงตี้หมายก่อน ต้องเถิงจุดหมายปลายตางก่อน แล้วข้าจะหื้อหอมลูก บ่าเดี่ยวนี้ขับล้ออยู่จะมาหอมลูก ไปได้จาใด โอ๋ย สูนี่มันอู้บ่ฮู้เรื่องนะ ก็ข้าใค่หอมแก้มลูก ข้าหันแก้มใสอ่องต่อง ข้าใค่มันน่าจูบน่าหอม ข้าขอหอมตะอี้บ่ได้กา บ่ได้ บ่ได้ ก็สูขับล้ออยู่อะ ทีนี้เมียมันก็ขึ้นเสียง โด อันนี้ใจ๋สองใจ๋ของตุ๊เจ้าเนี่ย ก็สูขับล้ออยู่อะ สูจะมาหอมแก้มลูกได้อย่างใด ขับล้อไปเถิงตี้หมายก่อน อี้อะ ข้าว่าสูอู้หูบ่ได้ยินกา โอ้ ฮะ ก็ข้าขอหอมแก้มลูกตะอี้ อันเอาละ เอาละ ใจ๋ขึ้นเสียงเถียงกั๋นละ เนี่ย เออ ฮะ ก็ข้าขอหอมลูกตะอี้บ่ได้หรู เข้าเป๋นมึงเป๋นฮากึ๊ดใจ๋อะ กึ๊ดใจ๋ไปคนเดียวนั้นน่ะ ขอหอมลูกตะอี้บ่ได้หรู นี่หยังว่าขางอย่างอั้น นะ ทีนี้ฝ่ายเมียดะ ทีนี้ฝ่ายเมียก็ อ่ะ สูจะหอมลูกกา เอาลูกโหงลงล้อ ก็นี่ก็ต้องไอ้หนานก็มิ่งอะกา ไอ้ลูก โห ข้าขอหอมลูกตะอี้บ่ได้ ทีนี้ปอเอาลูกโหงลงล้อกะ เอา ลูกข้าต๋ายกะยังนี่ หัวเราะ ศรัทธาญาติโยมว่า ฮะ ขอหอมลูกตะอี้ เอาลูกโจ้งลงล้อกะ เอา ลูกต๋ายกะยัง ขอว่าลูกข้าเป๋นหยังกะเน่อ ขอว่าลูกข้าเป๋นหยังกะเน่อ ข้าจะถอดไม้กำ ฮะ ข้าขอหอมลูกตะอี้ เอาลูกโจ้งกะ ข้าจะเอาไม้กำล้อนี่นะ ข้าจะหยอกหัวเขาสักกำมาเอี้ย โบ๊ะเอี้ย ในจังหวะตี้กึ๊ดว่าจะหยอกนั้นน่ะ ก็เอากั๋นพัดกั๋นวีเนี่ย หยอกหัวตุ๊ลุงเข้าเต๋มเปา โบ๊ะ หยอกหัวตุ๊ลุงเข้าเต๋มเปา โบ๊ะ ตุ๊ลุงก็เพราะตุ๊ลุงเปิ้นเป๋นอรหันต์ เปิ้นฮู้ละ เปิ้นฮู้ แต่เปิ้นบ่ปากบ่ได้ เปิ้นก็ผ่อนะ มันจะยี่ใดของมัน เออ มันกึ๊ดเลยเถิดของมัน กึ๊ดไป กึ๊ดไป กึ๊ดไปเนาะ อ้อ กำเดียวหยังว่านี้ ก๋านหวีตีดหัวโบ๊ะ ดาวแตกเงะเงะเนาะ โห โห เอาแต๊ลูนี่ เอาแต๊ลูนี่ ตุ๊ลุงเปิ้นก็เลยว่า โห หยังใหญ่บ่าเดี่ยวนี้มาบุบหัวตุ๊ลุงเยียะหยัง เออ ตุ๊ลุงบ่ใจ้แม่ญิงตี้มึงกึ๊ดอยู่เน่อ เออ มึงเอาไม้มาบุบหัวตุ๊ลุงหยัง ตุ๊ลุงบ่ใจ้แม่ญิงตี้มึงกึ๊ดเน่อ เยียะ ปดโธ่ ตุ๊เจ้านั้นสะดุ้ง เออ สะดุ้งก็ เอ้า เฮาได้บุบลุงไปเต๋ม บุบตุ๊ลุงไปเต๋มเปา ด้วยความอาย แล้วก็ความสะดุ้งว่าตุ๊ลุงฮู้มาได้อย่างใด ก็เลยสวะพัด สวะหวีนี่นะ สวะพัดสวะหวีก็หล่น พอหล่นไปเหล่าตุ๊เจ้าตังหลายตี้อยู่ในวัดพระเชตวันน่ะ ก็ปากั๋นไล่ยับ ปากั๋นยับตุ๊เจ้าตั๋วนี้ ลากไปหามกั๋นเป๋นบะหลงตรงต่าง ถูลู่ถูกัง ลากไปเฝ้าพระพุทธเจ้า พระพุทธเจ้าเปิ้นประทับอยู่ในพระวิหารนะ เปิ้นก็หัน โอ้ ภิกษุตังหลาย หมู่เธอหามใผมา เออ เป๋นบะหลงต้องแต่ง เออ หม่อมฉันตังหลาย หามตุ๊เจ้า หามตุ๊เจ้าตั๋วนี้มาเข้าเฝ้าพระพุทธองค์พระเจ้าข้า เพราะว่าตุ๊เจ้าตั๋วนี้เอาพัดบุบหัวตุ๊ลุงต๋นตั๋วเก่า ข้าพเจ้าก็เลยปามาเฝ้าพระพุทธเจ้าพระเจ้าข้า พระพุทธเจ้าเปิ้นก็ถามว่า จริงหรือภิกษุ ตี้ภิกษุตังหลายว่าไว้อะ เธอเอาก๋านพัดก๋านหวีบุบหัวตุ๊ลุงเธอแต๊กา ยอมจำนนด้วยฟ้าดิน จำนนด้วยหลักฐาน พระเจ้าข้า เกล้ากระผมได้เอาก๋านหวีบุบหัวตุ๊ลุงของกระผมแต๊พระเจ้าข้า เยียะหยังเธอต้องเยียะอย่างอั้น ตุ๊เจ้าตั๋วนี้ก็เล่าไปว่าบ่ใจ้ว่าตั้งใจ๋จะบุบ แต่ว่ามีผ้าจะเอาไปถวายแล้วตุ๊ลุงเปิ้นบ่ฮับ ผมก็เลยกึ๊ดไป กึ๊ดไป กึ๊ดไป กึ๊ดเลยเถิด กึ๊ดเถิงจะสิกเอาลูกเอาเมีย เล่าไป พระพุทธเจ้าเปิ้นก็เลยเตสน์เตสนา เตสน์เตสนาธรรมหื้อ ในตี้สุด ตุ๊เจ้ารูปนี้ก็ได้เถิงสำเร็จ เป๋นพระอรหันต์ในตี้สุด เนี่ย คือตี้มาตี้ไปของธรรมเรื่องหลานตี๋ลุง ศรัทธาญาติโยม ฟังแล้วม่วนก่อ ฟังแล้วม่วนก่อวะ เนาะ ม่วนบ่ม่วนบ่ว่าเน่อ ว่ากั๋นไปอะนะ ศรัทธาญาติโยมตังหลาย เมื่อได้ฟังธรรมนี้แล้ว ปอมาเถิงต้านนี้ เออ ธรรมมันจบซื่อนี้ปอดีวะ ศรัทธาญาติโยม ธรรมมันจบซื่อนี้ปอดี อาตมาภาพก็คงจะหยุดก๋านเตสน์ธรรมแล้ว เพราะมันเสี้ยงละ ญาติโยมตังหลายตี้ได้ฟังธรรมนี้ ก็ขอหื้อญาติโยมตังหลายมีดวงต๋าหันธรรมเน่อ มีดวงต๋าแจ้งได้เถิงธรรมวิเศษ มีประเภทว่าโสดาบันเป๋นต้น จิตจ๋นเถิงอรหันต์เนาะ ศรัทธาญาติโยมตี้ฟังธรรมแล้วก็ขอหื้อเป๋นคติเตือนอกเตือนใจ๋ อารมณ์ของคนเฮานั้น บางทีป่อยต๋ามใจ๋มันก็บ่ได้นะ อย่างเฮาว่า เฮากึ๊ดไปกึ๊ดมา เฮาโขด บางทีเฮาโขด โขดแล้วก็บางทีก็เผลอตั๋วว่าออกไปโดยบ่ฮู้คิงก็มี เออ เกยมีเหรอ คนเฒ่า โขดหื้อหมาเนาะ สุมาเต๊อะ จะเอาข้าวหื้อหมา เอาข้าวเกือหมา หมาบ่มากิ๋นข้าวเนาะ มันโขดล้ำอะ ตั้งใจ๋จะฮ้องหมาจะเดียวมันโขด มันไปตี้ไหนเหียก็ฮ้องตั๋วใดก็ได้ โก่งคอ มันหมายจะโอ้ โอ้ นั่นน่ะ โก่งคอไปกู้กู้กู้ ความโขดล้ำอะ โขดล้ำมันเผลอสติไป จะฮ้องหมามากิ๋นข้าว กุ๊ก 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 ไก่มาโละโละ ไล่ขว้างไก่ ห้ามเจ้าฮ้องมึง หรือว่าฮ้องหมาย่ะ ก็เดี๋ยวโก่งคอมละ กุ๊ก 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 อันเนี้ย ศรัทธาญาติโยม ความโขดนี่นะ โขดล้ำโขดเหลือก็บ่ใจ้ได้หรอก โขดล้ำก็อู้ผิด โขดล้ำจั้งอู้ผิด มันตึงมี โก่งคอซะ โก่งคอซะ ฮ้องหมาก็ฮ้องบ่ถูกเนี่ย ศรัทธาญาติโยม เนี่ยเน่อ อันนี้อาตมาภาพก็เอามาเล่าหื้อศรัทธาญาติโยมได้ฟัง ขออนุโมทนากับเจ้าภาพกู้กู้กู้คนเน่อ ตี้ได้ฟังธรรมในวันนี้ ขอหื้อมีความสุขความเจริญเหมือนกั๋นจุผู้จุคน ก๋านเล่าธรรมก็จบไว้เพียงเต้าอี้ นิฏฐิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา เรื่องหลานตี๋ลุง ก็บังคมสมเร็จเสด็จ สาธุ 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 เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย ได้เตสน์ธรรมเล่าธรรมไปแล้วเนาะ ต่อไปก็ศรัทธาญาติโยมก็ฮับปอนกั๋นเนาะ สุมาเต๊อะ ฮับปอนเนี่ยกำก่อนเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เป๋นจาใดพ่องหา ในขณะนี้ศรัทธาญาติโยมก็ก่ำลังฮับฟังรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเพื่อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา จะไปฟั่งไปไหนเต๊อะเน่อ กำเดียวอาตมาภาพจะนำนิทานมาเล่าแล้วก็เล่นละครใส่นี่ วันนั้นผิดอกผิดใจ๋เครื่องเล่นบ่เป๋นใจ๋ ศรัทธาญาติโยม วันนี้เปลี่ยนเครื่องใหม่ เปลี่ยนเครื่องใหม่ วันนี้นะ ก็ลังว่าเป๋นใจ๋ ถ้าว่าบ่เป๋นใจ๋ อาตมาจะบุบกำเนี่ยนี่ เออ ถ้ามันบ่เป๋นใจ๋วันนี้นะ อาตมาจะบุบ อาตมาจะก๋ำยอกกับโต๊ะเนี่ย สุมาเต๊อะ ถ้าก๋ำยอกนะ ลิเกขอเต๊อะ อาตมาจะก๋ำเหนี่ยงกับโต๊ะเนี่ยวันนี้นะ เออ ลิเกขอเต๊อะ ใผจะไปว่าอาตมาหายเน่อ วันนี้นะ เออ เปิดแล้วบ่ดีนี่นะ อาตมาบุบแต๊นะ ลิเกขอ ศรัทธา เออ ใจ๋ขึ้นนะ เออ แหล่งอู้แหล่งใจ๋ขึ้น กะเดียวจะไปฟั่งหนีไปไหนเตื้อ อาตมาภาพก็ยังจะมาเล่านิทานหื้อศรัทธาญาติโยม อาตมาขอฉันน้ำก่อนเดี๋ยวเน่อ วันนี้นี่มันหยังฮู้ไก๋ เออ เอ อาตมาภาพฉันกาแฟก่อนเข้ารายก๋าน ก็หาคันคอขนาดเริ่มเดี๋ยวนี้นะ คันคอยิบยิบยิบ บ่าเดี๋ยวอาตมาขอพักเกิ่ง พักรายก๋านกำเดียวเนาะ ญาติโยมจะไปไปไหนเต๊อะเน่อ เดี๋ยวอาตมาจะพักรายก๋านกำเดียว เพราะว่ามันคันคอ อู้ต่อไปต่อไปก็เสียงมันจะบ่ไปติ๊กๆ รอกำเดียวเน่อ ศรัทธาญาติโยมจะไปไปไหนเตื้อ อาตมาเปลี่ยนรายก๋านกำเดียว อาตมาฉันน้ำกำเดียวเน่อ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันข ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลารับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้ มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่